హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రైతు సేవ ఛానల్. ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరికీ నమస్కారం. ఈరోజు చికెన్, మటన్ మరియు ఎగ్స్ ధరలు ఏ విధంగా ఉన్నాయో తెలుసుకుందాం. ఏపీ మరియు తెలంగాణలో చికెన్, మటన్ మరియు ఎగ్స్ ధరలు ఏ విధంగా ఉన్నాయో తెలుసుకునే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఇంకా ఈ వీడియోను లైక్ చేయనట్లయితే వీడియోను లైక్ చేయండి. మీరు చేసే ఒక లైక్ నాకు ఎంతో సపోర్ట్గా మరియు ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా ఇక్కడ కనబడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ బటన్ను తప్పకుండా యాక్టివ్ చేయండి. ఫారం లైబర్ ధర వచ్చేసి ఏపీలో 93 రూపాయలు, తెలంగాణలో 95 రూపాయలు. రిటైల్ లైబర్ ధర వచ్చేసి ఏపీలో 110 రూపాయలు, తెలంగాణలో 108 రూపాయలు. విత్ స్కిన్ వచ్చేసి ఏపీలో 175 రూపాయలు, తెలంగాణలో 170 రూపాయలు. స్కిన్లెస్ వచ్చేసి ఏపీలో 200 రూపాయలు, తెలంగాణలో 200 రూపాయలు. 12X విషయానికి వస్తే ఏపీలో 75 రూపాయలు, తెలంగాణలో 78 రూపాయలు. ఇక మటన్ విషయానికి వస్తే కేజీ మటన్ వచ్చేసి ఏపీ మరియు తెలంగాణలో 700 నుండి 750 మధ్యలో అమ్ముతున్నారు. ఓకే ఫ్రెండ్స్, చికెన్ మరియు ఎగ్స్ ధరలు ప్రతిరోజు తెలుసుకోవాలంటే ఈ వీడియోను లైక్ చేసి మన ఛానల్ను సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.